วัสดีครับ ครอบครัวหรรษา มื้อนี้พากันมาไหว้ย่าเนาะครับเนาะ มาไหว้ย่า พาพ่อมาไหว้ย่า พ่อก็เป็นโรคกระดูกทับเส้นเนาะ แต่เราก็อยากมาไหว้แม่แล้วเนาะ ไปที่ถ่ายเบิ่งเนาะพี่น้องเนาะ นี่เนาะครับ ชีวิตของพ่อลูกแม่ มาตอบแทนเนาะครับเนาะ ขนาดป่วยปานใดก็ปีหนึ่งเนาะครับเนาะ ปีหนึ่งเราก็อยากมาไหว้แม่เรา ผู้ใดที่บ่ทันได้ไหว้พ่อไหว้แม่ก็เบิ่งคลิปนี้แล้วก็ถือว่าไหว้แทนเนาะครับเนาะ ความสุขอยู่ที่ใจ มันหมุ่งได้ไหมยาย คิดว่ามันหมุ่ง ให้แม่อยู่ดีมีแฮง เป็นร่มโพธิ์ร่มไทรเด้อแม่เด้อ นี่เนาะพี่น้องเนาะ ความสุข โอ้ย เห็นแล้วน้ำตาสิไหล อ่ะ ผู้ใดบ่ทันได้ไหว้ก็ขอไหว้แทนนะครับเด้อพี่น้องนะครับ เอาขันก่อน เขาบ่ปล่อย เอาบ่ฮู้เด้ อ่ะ คลิปนี้ก็ขอขอบคุณครับ เออ